الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا وحبيبنا مصطفى صلى الله عليه وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله تعالى وبركاته اللهم علمنا ما ينفعنا وانفعنا بما علمتنا إنك أنت العليم الحكيمបងប្អូនឥស្លាមទាំងអស់ជាទីស្រឡាញ់ថ្ងៃនេះយើងចូលដល់មេរៀននិយាយអំពីការកាហ្វាន់សាក់សពគឺការរុំសាក់សពបន្ទាប់ពីការមុជទឹកសម្អាតហើយនោះចឹងការរុំសាក់សពក្តីការមុជទឹកឲ្យសាក់សពក្តីការហែសាក់សពការសម្បេះយ៉ាងឲ្យសាក់សពវាសុទ្ធតែជាファルទូគីហ្វាយ៉ាដោយដែលយើងបានរំលឹករួចមកហើយព្រោះវាជាកាតព្វកិច្ចរបស់អ្នករស់ដើម្បីធ្វើឲ្យសាក់សពដែលគាត់បានទទួលមរណភាពហើយចឹងអ្នករស់ជាអ្នកដែលត្រូវទទួលបន្ទុកទាំងអស់នេះហើយការរុំសាក់សពនេះគឺមិនមានអីលំបាកទេដោយអ្វីដែលអ្នកដែលធ្លាប់ចូលរួមក្នុងការរុំសាក់សពមួយយប់នេះគឺល្អណាស់ហើយមួយទៀតគឺវាអត់មានអីលំបាកទេលក្ខណៈនៃការរុំនេះគឺនប៊ីយើងមូហាម៉ាត់សាសឡាមបានណែនាំឲ្យយកក្រណាត់ពណ៌សដែលជាប្រភេទក្រណាត់ដែលល្អពណ៌ដែលល្អជាងគេសម្រាប់ការយកមកធ្វើកាហ្វាន់ហើយនិងសម្លៀកបំពាក់សម្រាប់សម្ភារៈពួកយើងឃើញថាសម្លៀកបំពាក់សម្ភារៈយ៉ាងក្តីសម្លៀកបំពាក់ឬក៏កាហ្វាន់សម្រាប់កាហ្វាន់មួយយប់ក្តីគឺពណ៌សនេះហើយដែលជាជម្រើសដែលមនុស្សស្ទើរតែគ្រប់កន្លែងទាំងអស់គឺយកក្រណាត់ពណ៌សនេះឯងកំរដែលឃើញអ្នកផ្សេងអ្នកណាហើយដែលយកក្រណាត់ពណ៌ផ្សេងក្រៅពីពណ៌សមកធ្វើជាកាហ្វាន់ប៉ុន្តែសួរថាសះទេបើក្រៅពីក្រណាត់ពណ៌សសះណាសះអានឹងអត់អីខុសទេតែបើយើងជៀសបាននិយាយជៀសវាងពណ៌ក្រណាត់ពណ៌ក្រហមសម្រាប់មនុស្សប្រុសណាបន្តែជាការប្រសើរបំផុតគឺកណាត់ពណ៌សនេះឯងហើយលក្ខណៈកណាត់នេះគឺគួរតែជាកណាត់ដែលមានលក្ខណៈក្រាស់បន្តិចដើម្បីជៀសពីវាស្ដើងបន្តិចទៅពេលដែលយើងរុំទៅនេះជាន់ទី1នេះគឺស្ដើងគឺយើងឃើញអាចថាឃើញស្បែកឃើញអោរត់ហើយព្រោះពេលដែលយើងកាហ្វាន់នេះគឺគ្មានអ្វីមួយដែលជាសម្លៀកបំពាក់អីមួយទេសម្រាប់មនុស្សប្រុសនេះគឺអស់ហើយយកចេញអស់ហើយនៅតែកណាត់រុំទេអញ្ចឹងមានន័យថាបើយើងបានក្រាស់បន្តិចកាន់តែល្អហើយកណាត់នឹងអាចក្របដណ្ដប់មកបដិនមានវែងជាងបដិនរបស់មយិតនឹងទីទៅហើយវាធំហើយក្របមិនអាចថាក្លេពេកទេកាលណាក្លេពេកទៅពេលដែលយើងបត់មុខវានោះគឺវាអាចមិនចលោះគ្នាច្រើនវានាំឲ្យឆាប់រលាព្រោះ3ជាន់សម្រាប់កណាត់នេះគឺស្ដើងណាស្ដើងមែនទេនៅពេលយើងមូហាម៉ាត់ទុនសឡាមលោកបានបញ្ជាក់នៅក្នុងហាឌីសមួយដែលនាំមកដោយអាប៊ូដាវូតហើយនឹងគិតអតិរមេស៊ីនិងអ៊ីប្នុម៉ាយ៉ាហើយក៏បានបញ្ជាក់ថាជាហាឌីសដែលសោះហេនៅក្នុងប្រសាសន៍របស់លោកមួយថាអលបិសុមិនស៊ីយ៉ាប៊ីគុំអលបាយ៉ាប់ فإنها من خير ثياب بكم وكفنوا فيها موتاكم មានន័យថាចូលពួកអ្នកពាក់សម្លៀកបំពាក់របស់អ្នកពោះសមានប្រើសម្លៀកបំពាក់ពោះសជាការពិតណាស់វាជាវិធិនៅក្នុងចង្កោមសម្លៀកបំពាក់ដែលល្អគឺមានន័យថានាវីសរសើរសម្លៀកបំពាក់ពោះសហើយចូលពួកអ្នកកាហ្វាន់រុំសាក់សពរបស់ពួកអ្នកដោយសម្លៀកបំពាក់ឬក្រណាត់ពណ៌សដែរអញ្ចឹងមានន័យថាមានផុសតាំងបង្ហាញយ៉ាងច្បាស់ថាក្រណាត់ពណ៌សនេះគឺជាក្រណាត់សម្រាប់ធ្វើអ៊ីបាដាតទាំងពេលនៅរស់សម្លៀកបំពាក់សម្រាប់ធ្វើអ៊ីបាដាតហើយទាំងពេលដែលប្រហ្វាត់ទៅគឺអាចធ្វើជាក្រណាត់សម្រាប់រុំសាក់សពរបស់អ្នកអញ្ចឹងមានន័យថានប៊ីលោកឲ្យជ្រើសរើសយកក្រណាត់ពណ៌សដូចអ្វីដែលយើងបាននឹងកំពុងដែលជាទម្លាប់របស់យើងបាននឹងកំពុងធ្វើនេះគឺជាការមួយដែលល្អបំផុតទៅតាមសុនណាហ៍របស់នប៊ីយើងមូហាម៉ាត់សាសឡាមការកាហ្វាន់នេះគឺគ្របទាំងអស់មកបណ្ដិនទាំងបរិសុទ្ធទាំងស្ត្រីលើកលែងតែអ្នកដែលស្លាប់នៅពេលធ្វើហាជីជាបរិសុទ្ធគឺមុខអត់គ្របទេអត់កាហ្វាន់ទេគឺលែងមុខតែម្ដងដោយដែលនប៊ីបញ្ជាក់ថាវ៉ាឡាទុខមីរុរ៉សាហូក្បាលរបស់សាក់សពនឹងមានន័យថាមយិតដែលស្លាប់ដោយសារធ្វើហាជីនេះគឺមកកណាត់ឡើងលើនេះគឺអត់ទេអត់គ្រប់ទេនៅចុះហោហើយសម្រាប់ដែលបងប្អូនឥស្លាមរបស់យើងមេតុកបងយើងដែលទៅធ្វើហាជីហើយពេលដែលយើងឃើញថាមយិតគេសែងចេញពីដែលសម្បែងយ៉ាងហើយនោះគេសែងចេញមកមយិតណាស់ហើយដល់អត់គ្រប់ក្បាលទេបរោះភេទនោះណាមយិតនេះគឺស្លាប់នៅពេលធ្វើហាជីនឹងឯងគឺគេអត់គ្រប់ទេតើតោងនៅបញ្ហារបៀបកាហ្វាន់នេះគឺបរោះត្រូវកាហ្វាន់3ជាន់មានន័យថា3លប៉េះ3ផ្ទាំងកណាត់ហើយមកផ្ទាំងកណាត់នេះគឺធំលានឧទាហរណ៍ថាលានយកឧទាហរណ៍ថាអឺ first highlight នេះចឹងចាស់ថាជាមយិត
นี่ขันกระบาดจังเมียนได้ทำมนต์นึงมวยตึกสมาร์ตจูดสมาร์ตเรียบเครื่องกับโอบเรียบไอ้หายนั่นเลือกมาด่านั่นคือกับฟันนั่นคือเรียบหายสลายให้คือเรียบหายสลายมาจวนปีจวนใบจวนหายสลายให้ให้จมนองเวกิดาปีขากราวกับฟันนั่นหายสลายให้ตอนหลับไปเลือกมายัดมาหายเนี่ยเมียนได้ทำกราวปีเรียบตึกออบตึกไอแต่ตามสุนนะรบบนแบบยังเอาเรียบตึกออบนั่นตามจะหล่อมาเรียมได้นี่ให้หนึ่งจุดกุ้งให้จงจึงให้ทั้งให้หนึ่งตามรุนจมูกไอ้นี่คือเอาเลียบเครื่องกับโอ้ตึกอับตึกไอ้ได้ยังปลาทำตัวได้ยังนำในปลาหนึ่งรู้โดยเยี่ยงทางดามท่าตบไตเอากับฟันนี่คือตบไตเอาเนี่ยได้บุหลังนี่พยาบาลได้ยึดตบไตคนกับน้องคนกับบ่งเอาสะอาดเอาทุ่มขึ้นละอสังคมท่าตัวบาลรหัสไปอัลลอฮ์จะไปเจออัลลอฮ์เอากอดละอละหดแต่บ่ดอกจังเมื่อได้ทายเรียบไปได้เลียบตึกอับเลียบเครื่องกับโอ้ให้อ่อนนี่เลิกมาด่าเลิกกับฟันแล้วอุตหะขันนี่ขันกระบาลจังกระฟันนี่คือมีในทางเรียบหายสลายตั้งใบจวนด่าเลือกนี่หายสลายเป็ดได้เลือกมาด่านี่ธรรมดาขนาดนั้นตัวทมจึงบัดดันเตียงตัดตึงเตียงบัดดอยบัดดอยนี่ก็ทมจึงพอดกระบาลพอดจึงหายตัดตึงนี่ก็ทมจึงมีในทางเป็ดได้ยืงบอดหมาบอดหมกหมาจังเป็ดได้จับรามกระฟันในประตูประตูขนาดตีมวยนี่คือโยกภายในขังสนามจงขนาดภายในสนามบอดบอกขังเชิงมาตัวภายในช่วยขันในช่วยให้บ้านต่ำเละภายในขันช่วยนี่ตัวเองจังเปียได้เตียงนี่คือยังรับยังไอเตียงท่ารถกันนัดติดมาดำไปเอาไปตั้งจีเวียงไปจวนตีมุ้ยกันนัดตั้งที่ไปตัวอย่างกะเฮากะเฮาเลยตัวไอจะจวนตีปีจวนตีใบที่ไปเรียจังจวนตีมุ้ยนี่เมื่อในท่าระเบียบกับฟันมือโปรใบใบประเทศนั่นนะคือตัวปีขังโยปีขังสนามจังขังสนามแล้วมาดักมาขังช่วยให้บ้านโยปีช่วยบัดจังขังสนามไปบัตรทางสนามเองจวนตีปีก็โดยเฉลี่ยจวนตีใบก็โดยเฉลี่ยมันไม่ได้ใบปฏิญญานี่ก็เธอโดยเฉลี่ยอ่ะกระร้อยปีนั้นให้บ้านกิจจงจุ่มนองธรรมดามายัดดับไปยังโยเตอร์ด่านของเรื่องละฮัดยังดับเอียงเชิงจุ่มนองกิจจงทางเลยนี่ดับใบงี้สู้ของการปะทุไปไล่โจต่อดอลด่านเรื่องละฮัดให้กิปะทุไปกิปะทุกันสายได้กันในปะทุปะทุจุ่มนองหนึ่งเชิงการนายังจองภายในทางสนามไปได้ยังเอียงทางสนามลูกได้ใส่นี่อากาศเลยเชิงบ้านท่านเนี่ยได้ทลอปคือก๊อตดังไกลเตียงไหนเตียงสายม้อดังใบกุ้ยจำลองไว้ด้วยขังเรือนี่ดังใบดับไปดีนักมาหยัดโจลได้ยังไงอุณหภูมินี่คือเปลือกเปลี่ยนขังสนามมุกขันนี้ดักตรองยังม้อจังยังสู้สลายจึงจำลองนั้นโอลมาคลาธาจองมาซ้อมร่มเมียนในนับผมปรำจำลองขังเรือขังกล่าวนี่ยังกระบวยกระนัดนี่ยังมูไปเตอร์ให้กระบวยไปจองเธอไม่ก็มาเวลีโดยขณีได้ขังเรือขังใบจำลองนี้ก็ยังรัดเอามาละม้อนไปได้ยังได้โจลหายบ้านยังประตูวิ่งนี่คือเจริญเบียบในกากับฟันน้อยไล่สตรีเพชรกรอนแต่เลือนนั่งได้กอดปรำปรำหลับไปบร้อใบสตรีปรำเจ้าขนงสตรีปรำนี่โอลามาเลือกลางทางบรอสันมาขนงสมเรียบมเปะระบอกกอดนี่กอดเมียนไหนกอดเมียนสรงบอกกอดจับตกที่มาจวนนะเมียนขีมาเมียนกับมาบอกกอดเวงตรงใบคลาสกอดเคลียดอลจุกงนี้ดอลจุกแกนี้จับตกทำมวยได้ปีให้มวยสำเร็จบังเปียก่อนมวยทิศไอ้ทับใบจังยรุ่มแต่ปีเตะเพราะสันมาก่อนเมียนสำเร็จเปียยังให้ก่อนรุ่มแต่ปีกันนัดแทนเตะปีจวนแทนเตะจังเมียนในท่าแต่ปรำจวนเตะพรัวสตรีเพศตระการรุมจราพวกเอารอดบอกก่อนเข้าปีหนุ่มโปรจังเตรียมเตียนนะให้คิดสุนนะรบบอลนบียังมาสุสลามโลกปราอัยรุ่มรบเบียมในไอจังกาทอดจำลองปีนบียังนี่ใบจวนหนุ่มปรำจวนนี่ปีเอาไว้แดนนบียังมาหามาสุสลามโลกบนสอลตกอ้อยนรบเบียรบบอลในการุ่มสะสมยังมันอายเถื่อข้อพิสนาเราบอกนบียังมหามาสสลามบานุเตจังเพียได้ยังรวมหายนี่จับไปเพียแต่ใกล้ในการวมสะสมนี่คือจับไปจะยังอายจับรามยมมาเยตเตอร์สมบัติอย่างอันใดนี่คือระเบียบระบบในการรวมสะสมให้ขนมเพียได้จับรามรวมสะสมนี่โดยเพียได้หมดตึกหรือก็เพียไอ้เซมเซนี่ก็เมียนการตัวอาไอหรือก็การโซดไอ้เซนุเตว่าเมียนไปเจ็ดดีปัญหายังอายเนี่ยได้รุมสะสอบก็ได้เนี่ยได้มุ่ยตึกสะสอบก็ได้คือยังสมต่ออัลลอฮ์อัลลอฮ์มาอัมปุนอัลกอดผู้เอาไว้ได้สำคัญเป็นนี่คือยังสมอัลลอฮ์จะมาจ้ามาอัมปุนอัลกอดนี่คือเชื่อไว้ได้ยังจ้องช่วยผมพอดไอ้พระองค์มาเย็ดการนาอัลลอฮ์มาอัมปุนอัลกอดอัลฮัมดุลิลลาห์กอดนังบานตัวตัวในรหัมมัดบรักัดไปอัลลอฮ์แต่งนงกูโบร์ระหดดอกไงอัลลอฮ์กัดก็ได้นะการนาอัลลอฮ์ตัวตัวยกสมรมโปรดอย่างเช่นเตรียมที่เอาเนี่ยได้เตือนคือสมตัวไปอัลลอฮ์อัลกอดสมอัมปุนอัลกอดเตือนไอ้เตือนสอบแบบยังอันนี้เอาไว้ได้ยังจ้องมาไปจองบ้านพอดจมน้อยปีๆได้ลันสมจอมมาอยู่มวยขนมเมเรียนในเยื่ออังกฤษกับฟันนี่คือสมเลือกยกมาจมน้อยโต้ได้เตะโต้นสมนัวกับหลังช้าหน่อยในขนมไอกระซ้าของเมียนไปเจ๊คือตีรั่วได้หลุด
สู้ท่าเตรุได้รู้ปีมาได้สู้ท่าหุกงมีเตรมุดเตรกับฟันเตรสมบัติยังโดยมนุษย์ทุ่มได้ดึกอัดกลายนี้อุลามะบ้านกำหนดระยะเปลมีในทางตาระยะเปลปีน้าก็กำหนดมีในอายุดอกบ่เตรุนั่งปันมาได้หุกงไม่ต้องเธออย่างไรหายเบอร์ใบอายุปันนี้ต้องเธออย่างไรนี่คือเจียวไว้ได้อุลามะบ้านเหลือหลายจังหุกงเบียประสันบ่าปีไงจับกำหนดมุ่นหนึ่งดอลลายุเขมรติรุ่นได้บุญใครมีในธรรมมุ่นหนึ่งโจลใครติบุญขนมสถานอภิเพียบดาวลอประกาศมาดูนี้อตอนคลายตะจิมาดูตีมีในเวกรันตะจิสักมาดมตีอตอนนี้การนาโจลบุญใครรูปเรียงมนุษย์การหลังปิงอย่างอ่อนเมียนได้เมียนเชื่อกับตั้งเวนเต้ยเพนุฮะดาวลอประโจบันเลงประโยชน์เลยจังมีในแถบบ่อสั้นชีติรุ่นนั่งเวทละหมอกรูดหมอกมุ่นเปได้เวกุมรบเปดาวลอกุมรบถ้าอกุมรบบุญใครนี่เอามาดับปีคายหรือก็ใบคายใบคายเชียงติดตัวหายไปทะเลหมอกหูกลมไปจัดตกโดยจีสั่งมาดมได้เหมือนเปียปอนตันดังกาหมดดึกเหมือนเปียปอนตันดังกากาฟันเหมือนเปียปอนตันดังกาสมบัติอย่างตีหายกูโบกอะไรนะโยตกรับกอะไรนะกับบ้านได้มันต้อนจีมันดูตีแต่ตัวตัววิ่งเพราะสั้นไปจับพี่บุญคายหลังหายรูปเรียงมนุษย์เป็นหายเมียนใดเมียนเชียงเมียนอะไรเวียอะไรต่างหายปัตตาเป็นตัวเป็นนู่นหายได้หูกลมเบี้ยบะสันจิตทะเลหมอกมีในทะเลรูดหมอกจับปีระยะเปลี่ยนเป็นบุญคายลางตะลือนี้คือได้ขาดตรีแต่หุกกลมโดยมนุษย์จ้ะสมบัติยังกับฟันมวยตึกไอ้กูโบนักกะไหลตีกูโบระบบในมุสลิมมันไอ้กูโบครบกะไหลบันเตะพรุ่งนี้จะมุสลิมจะมุสลิมฮาวิเซฮ์ไซมินรอฮิมาฮุลละคอลกบานมันเยียบรอบแต่เปนุคือจะเปย์แดนไอ้เอาปุกมาได้เถอะอากิกอกอดบ้านเอาปุกมาได้ไอ้ได้ชั่วโมงไอ้บ้านตัวใบจะกอดจีก็แต่มันบานเคยมันบานการมองเป็นเหล่าคณะให้นรกเรียนเป็นชีวิตกระดอยเอาแต่จับร่างเปลี่ยนยุบวนใครหลังจึงเปลี่ยนปอนในปัญหานี่คือเมียนการในยุคเวชไงไม่จำนวนที่แต่ต้องหูกลมนี้ปัญญายึดกันเรื่องจำนวนท้าแต่ต้นสมบัติยังการจับอีบวนใครหลังคือทุกโดยมรุจจังอ๋อให้กูโบคือกูโบกับไรเนี่ยแต่มุสลิมมันไอ้กูโบตูเตอร์บานตีชมพูมาได้ชมพูสตรีได้เคยชิมมีนชีมหมอกธรรมดาสตรายไปได้สมราโกนมีนชีมหมอกจมูกจบไปได้เตะโต้หนุ่มปัญหาสตรายได้กอดมันมันสมราเทได้สาโกนบอกกอดทะเลมอมุนไข่จังอุลมาบานเลือกทางประสันบากอดบานเคยชีมมุนไปได้เตี่ยรุ่นไปทะเลหมอกหายเตี่ยรุ่นมันเหม็นกะทะเลมอนนี่คืออายุเวียมันครุบคลายตัวจีบดันระบบมนุษย์มีในบกรันตะกิสัยมาดมจังสตรายได้เคยชีมนี่คืออุลมาบานเลือกนะจีชีมอิสติฮาบะมีในทางมันแม้จะชิมดีเฟสในมอจิมวยในการสำราญโกนตีจะรวมเลือกลางวิ่งถ้าโปรเซนบ่าเตียรุได้ทะเลมอนี่มันตอนกรุบวนขายตีมันตอนมีนจะรูปเรียงมนุตีในจะสั่งมาดมหน่อยไหลจังมันได้ได้เคยชิมเนี่ยสตรีได้เคยชิมมอจิมวยหนึ่งสั่งมาดมได้ทะเลมอนี่คือหุกกลมระบบวิ่งคือชิมอิสติฮาร์ดคือชิมจุ่มงือมีในทางมันโจลหุกกลมชิมดีเฟสหรือก็ชิมเฮดโนตีได้หุกกลมไปเตอร์ฮามสมบัติยังมันสมบัติยังเยอะไปประมาณมาอันนี้อันนี้คือสตรีทอมนะคือเชื่อมจุ่มมือมีในทางก็ตรงมือตึกสมบัติยังให้ไปบอกก่อนไอ้รุมสวาบานพูดโดยสารในเชื่อมนี่จะเชื่อมอิสติฮาดะเหมือนจะเชื่อมจุ่มจุ่มมือเตะจังบาลจีดันเลือกลางเนื้อมัสอะไรนี้ตัวใบจีเวติดตัวปัจจัยเวเตอร์เนื้อสมนุษย์ได้มีสมนุษย์ชนะบางปนบางอย่างคือสัวชราจุ่มเป็นปัญหานี้ไปคลาสคือยังจุ่มปัญหาทางเราติรุมันเนี้ยกดสำราญกดรูดมาหายแต่หุกกลมแต่เธอไม่ยังยังเราดังอ่อยชุบมาทาตาเปลวเลี้ยในอายุการเราบอกไปประมาณให้บางอย่างอัดจำตีบนใต้ยังเคยเจาะสไตล์ทางติรุนั่งการมาคือมีรูปเรื่องเชื่อมมนุษย์หายคือหุกกลมแต่เราแต่เธอโดยมนุษย์จ้ะมนุษย์จ้ะอย่างไรฉะนั้นนี่คือเชื่อไว้ได้ลันสมเลือกเยอะขนมมีเรียนเราบอกเยอะแต่ตัวนำปัญหากับฟันดิ هذا وصلى نبينا محمد وعلى آله وصحبه أجمعين السلام عليكم ورحمة الله تعالى وبركاته